สวัสดีครับพี่น้อง พบพ้อกับบ่าวซันคือเก่ามื้อนี้ มื้อนี้สิมาทำเมนูนึ่งไก่พี่น้อง ไก่ เอาผักหอมก่อนเลยพี่น้อง ใบมะกรูดเนาะ ข่า เพื่อให้มันกลิ่นหอม ไก่ลงไปเลยพี่น้อง ไก่เฮาหมักไว้แล้ว ข่าตะไคร้ ข่าตะไคร้หมัก อากาศมากเลย นี่ครับ ใส่กับหมูผักพี่น้อง แล้วก็ข้าวคั่วพี่น้อง ผักเฮามันยังหลาย เอาเป็นมาจากปากใต้เหรอ เจียวพี่น้อง น้ำปลา ฝนตกเลยพี่น้องเอ้ย ชูรส น้ำอุ่น จ่ว พริกกระเทียมก็ตัดนะพี่น้อง ใส่มะนาว หอมอะ ใส่ถั่วตัดอยู่ในครึ่งนึง ถั่วตัด ใส่หมดแล้ว ซื้อมาอันเดียว ใส่หมด หมดแล้ว อีกแล้ว ใส่ต้นหอม การทำไมมึงไม่ใช้เสียงสดพูดแทนใส่อันนี้มึงอะ ไอ้เพลงมึงอะ มึงใช้เสียงสดไปเลยดิ เอาก็ใช้อยู่นี่ดิ อันไหนใช้ก็ใช้ อันไหนไม่อยากใช้ก็ไม่ใช้ ไม่ใช่ ถ้ามีเสียงกูมึงไม่เคยใช้ กูเข้าไปเปิดดูหมดแหละ โอ้ย มีแล้วเนาะ ทำไมเราจะไม่ใช้ นี่พี่น้อง อันนี้จะกินกับหนังไก่ดิพี่น้อง เฮ็ดไปทั่วทีปทั่วแดน อันนี้มันต้องกินกับหยังล่ะ หอยแครง ปลาหมึก แม่นซั่น หอยแครง หอยแครงป้า แต่หอยแครงกินบ่ได้เด้อพี่น้องเอ้ย ตาย กินแล้วตาย วันนั้นมันไม่มีหอยแครงอะ ได้ละพี่น้อง เอาพี่น้อง ผักเฮาสุกแล้วบัดนี้ ไปบ่ได้พี่น้อง เดี๋ยวมันสิเละ พี่น้อง ไก่เฮาก็สิสุกแล้ว เอาอีกสักหน่อยพี่น้อง เดี๋ยวอีกพี่น้อง มีมะเขือ มีข้าวโพด มีผักกาด แล้วก็มีกะหล่ำพี่น้อง เดี๋ยวพี่น้อง คลิปนี้ก็เอาไว้ส่ำนี้ละพี่น้อง ฝากกดไลค์ กดแชร์ กดติดตามให้ช่องซันโฮโซฮันเด้อพี่น้องเด้อ คลิปนี้ก็กล่าวคำว่าสวัสดีครับ